పెడతా పెడతా. మేందే కావాలి ఎప్పుడైనా. గిన్నెలది కావాలి, నా గిన్నెలే కావాలి. అరే ఇద్దరు ఒక ప్లేట్లో తింటున్నదిరా. మరి అలాగే ప్లేట్ పెట్టినా, ప్లేట్ ఒకటి. అరే డింపు అట్లా ప్లేట్లో తింటే ఎట్లా రా నాని? అన్నం కూడా అంతే కదా, చెరవకు తినడు. ఏమో ఏ జన్మలో ఏమని బంధం అవుతుంది బయటికి పోనీది. ఈ రూమ్లో నుంచి ఆ రూమ్లో పోనీది. కాలుతుందా మరి ఏం చేయను? అందుకే నేను చిన్న గిన్నెలో పెట్టినా, నీకు కాలకుండా చల్లారటట్టు. నువ్వేం చేస్తున్నావు? నా గిన్నెలో తింటున్నావు. మరి కాలితే నేనేం చేయను చెప్పు?